นก พงศกร ตอบแล้วชัดเจน เรื่องบ้านหลังใหญ่ จั่งใดก็ต้องเฮ็ดห้องไว้ให้อาอายหนึ่งห้อง 100 เปอร์เซ็นต์ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวคลิปนี้ มาเอาตอนเดิกๆ ดื่นๆ เที่ยงคืนกันเลยท่านผู้ชม หลายคนอาจจะหลับอาจจะนอนเป็นที่เรียบร้อยไปแล้ว แต่เจเบาลาวยังบ่ทันได้หลับ ยังบ่ทันได้นอน หาก็ไปก้านกบก้านเขียด มาฮอดเฮือนฮอดซาน โอ้ย ปวดเมื่อยทั้งตนทั้งโตท่านผู้ชม โดยเฉพาะคือเท้า ใส่เกิบบูท ลุยตมลุยโคลน โอ้ย แต่ว่าก็บ่เป็นหยังท่านผู้ชม ได้หลายหลาย เกือบ 2 โลพุ้นแหละ กบก็แปดเก้าโต เขียดก็ได้หลาย เป็นครั้งประวัติศาสตร์ที่เจเบาลาวไปก้านเขียด แล้วก็ได้กบมาตั้งแปดเก้าโต ที่ผ่านมาตั้งแต่เกิดมาเคยได้สูงสุดก็สี่โต มามื้อนี้ได้เก้าโต 10 โต อึ่งก็ห้าโต เหลือนั้นก็เขียดอีโม่ โอ้ย รวมๆ แล้วก็ 2 โลกว่าท่านผู้ชมเนาะ กลับมาแล้วบัดนี้มาได้ยินคลิปเสียง มาได้ยินคลิปเสียง เป็นเสียงของนก พงศกร อาจจะมีหลายคนตั้งคำถามแหละ เรื่องการปลุกเหย้าปลุกเฮือน มันก็เกิดกระแสดราม่ามาช่วงระยะหนึ่งแล้วแหละ บางคนก็ว่า เจ้าของวงปลุกเฮือนหลังละ 40 50 ล้านบาท บาดลูกวง เงินที่ซื้อข้าวกินก็บ่มี โดยเฉพาะคือน้องอาอาย มีเงินเพียงแต่ซื้อที่สองแปลงเท่านั้น บางคนก็เอามาเปรียบเทียบกัน เจเบาลาวก็ได้เฮ็ดคลิปเฮ็ดหยังต่างๆ ไปแล้ว มันเอามาเปรียบเทียบกันบ่ได้ เจ้าของวง เขาได้หลายกว่าลูกวงอยู่แล้ว เพราะหยัง เขาเป็นเจ้าของวง เจ้ามาอาศัยเขาอยู่ มาอาศัยเพิ่งเบิ่งบารมีเขา เขามีวงให้เจ้าทำมาหากินมันก็บุญหัวแล้ว ถ้าเจ้าอยากได้หลาย ถ้าผู้ใดอยากได้หลาย ก็พากันไปตั้งวงเอง มันบ่ได้ง่ายๆ ได้ตั้งวง ถ้าเจ้าบ่มีชื่อเสียงพอมันตั้งวงบ่ได้ หลายวงยุบเพราะว่าศิลปินบ่มีชื่อเสียง เจ้าของบ่มีชื่อเสียงแล้วไปตั้งวงอันนั้นละ บัดนี้เรื่องราวบัดนี้ หลายคนก็สงสัย ก็เลยถามมาตื่มพ่อนก พงศกร แล้วน้องอาอายเด้ จะได้มาอยู่นำพ่อบ่ พ่อก็ตอบว่า มันแน่นอนอยู่แล้ว บ้านหลังนี้ต้องเฮ็ดห้องหนึ่งไว้ให้อาอายแน่นอน แต่สำหรับลูกสาวจะมาอยู่หรือบ่มาอยู่ มันก็เป็นอีกเรื่องหนึ่ง เป็นเรื่องของอนาคต เพราะว่าอาอายก็มีครอบมีครัว มีเหย้ามีเฮือนแล้ว อยู่นำย่าลำ เนี่ย อยู่นำย่าลำ พ่อนก พงศกรว่า แต่จั่งใดก็อย่า ห้องอาอายก็คือห้องอาอาย อาอายได้มาก็ต้องได้นอนห้องนี้ บ่ว่าแต่อาอาย ย่าลำก็เช่นเดียวกัน เวลาเขาเจ้าไปไสมันจะไปนำกัน อันน่ะ ย่าหลานของเขาเด้ ในเมื่อมาตกอยู่เขตบริเวณ เขาเอิ้นว่าอาณาจักรของนก พงศกร อาอายขึ้นไปนอนห้องนั้น ย่าลำก็ต้องได้ขึ้นไปนอนนำกัน มันเป็นแนวนั้นซั้นตั่วเนาะ เพราะเขาแยกกันบ่ได้ เพราะฉะนั้นแล้วมันแบ่งเป็นห้องหนึ่งเป็นสิทธิ์อำนาจของน้องอาอาย แต่ถ้ากรณีว่าน้องอาอายบ่ได้มาอยู่แบบเป็นกิจจลักษณะ แบบบ่ได้มาอยู่เป็นถาวร ดนๆ จึงมาเทื่อนึง ถ้าหากว่ายามใดที่อาอายบ่มา ถ้ามีแขกมีคนมา ก็จะได้ให้เป็นบ่อนรองรับแขกว่าซั้นเด้เนาะท่านผู้ชมเนาะ รายละเอียดคือไปฟังคลิปนี้ซะก่อน ฟังจากปากของเพิ่นอาจจะจุใจกว่าเนาะท่านผู้ชม ครับ เพราะว่ากับลูกเฮ็ดให้ลูกห้องหนึ่งครับ เพราะว่าก็บ่รู้ดอกว่าเขาสิอยู่นำบ่ ก็บ่รู้ดอกว่าลูกสิอยู่นำบ่ เพราะว่าลูกก็อยู่นำย่านะครับ เขาก็มีบ้านอยู่แล้ว แต่ถ้าเกิดว่าน้องอายไม่อยู่ ก็เป็นห้องสำรองไว้ให้เขา เวลาเขามาบ้านพักครับผม แต่ว่านกก็เฮ็ดไว้ให้คือเก่า ก็ต้องมีตั่วเนาะ ห้องลูกสาวเนี่ยนะครับ ก็ต้องมีสำรองไว้ให้ลูกอยู่แล้วครับ ส่ำนั้นแหละท่านผู้ชม สรุปแล้วบ้านหลังใหญ่น้องอาอายมีสิทธิ์อยู่นำพ่อนกแน่นอน เพราะพ่อนก พงศกร คิดว่าน้องอาอายคือสมาชิกคนหนึ่งอยู่ในเฮือน อยู่ในซาน อยู่ในต้นตระกูลของตนเอง เวลาสร้างบ้านสร้างซองก็จะเฮ็ดไว้ เฮ็ดห้องหนึ่งไว้ให้ลูกสาว เดี๋ยวเฮามารอท่าเบิ่ง เวลาที่บ้านมันสำเร็จเสร็จสิ้นแล้ว ห้องน้องอาอายมันจะเป็นแนวใด การตกแต่งอยู่ในห้อง โซฟอกโซฟา เตียงเติง จะมีครบชุดคือห้องอื่นบ่ ท่านผู้ชมเนาะ มันเป็นลักษณะคือบ้านอุ๋งอิ๋งเพชรบ้านแพง อุ๋งอิ๋งสร้างบ้านมีสามห้องนอน ห้องหนึ่งของพ่อเอกแม่น้อย ห้องอุ๋งอิ๋งอยู่ชั้นสอง ต่อหน้าห้องอุ๋งอิ๋งของชั้นสองอยู่ทางด้านหน้า สามารถแนมเห็นวิวเส้นทางรถของรถนักเรียนแล่นผ่านทุกมื้อ คือห้องตัวนั้นไว้ให้พ่อโจ แล้วบัดนี้เอาแล้วละ พ่อโจก็บ่ได้มาอยู่ดอก ในเมื่อพ่อโจมาต้องได้ไปนอนพักผ่อนอยู่ห้องนั้น ว่าจั่งซั้นซะ แล้วเมื่อพ่อโจบ่มาเอาไว้ให้พ่อนนท์ แม่บี ย่าสุภาพ ลุงอำนาจ หรือว่าบุคคลอื่นๆ ที่เป็นผู้หลักผู้ใหญ่ ได้มาเที่ยวชม ได้มาหลิ้นบ้านอุ๋งอิ๋ง เป็นคนอยู่ในองค์กรนะ ก็ได้ไปขึ้นไปพักหั้น กลายเป็นห้อง ฮองฮับแขก ของพ่อนก พงศกรก็เช่นเดียวกัน มีห้องจัดห้องไว้ให้ลูกสาวอาอาย อยากให้อยู่นำแน่นอน แต่จะอยู่หรือบ่อยู่ มันเป็นอีกเรื่องหนึ่ง เพราะอาอายก็มีครอบมีครัว ก็คือย่าลงย่าลำ เขาก็มีบ้านเป็นของเขาแล้ว พ่อนก พงศกร แต่ว่าลูกอยากมานอนมื้อใดก็ได้ เดือนใดก็ได้ ปีใดก็ได้ บ่จำเป็นต้องมาอยู่นำพ่อตลอดไป อยู่นำย่าลำก็อยู่ไป เขามีบ้านมีซองแล้ว ยกตัวอย่างว่ายามพักฤดูกาล ปิดวง โอ้ย อยู่นำย่าลำอาทิตย์สองอาทิตย์ คิดฮอดพ่อ ก็มาอยู่นำพ่อสองสามอาทิตย์ แล้วก็กลับไปหา ก็แล้วแต่ลูก หรือจะมาอยู่เลย พ่อก็ยินดี เพราะพ่อเตรียมห้องไว้ให้เป็นที่เรียบร้อยแล้วเนาะ หลังจากที่พวกเฮาเจ้าข้อยได้ฟังคลิปเสียงแล้ว ผู้เป็น FC แฟนคลับของน้องอาอาย ก็คงจะดีอกดีใจ บางคนก็ว่าสร้างบ้านแล้ว อาอายจะมีสิทธิ์ไปอยู่นำบ่ จะเห็นหัวน้องอาอายบ่ เป็นคนที่พาเฮ็ดพาสร้าง เป็นคนที่พาให้วงเสียงวิหกดัง และมีงานหลั่งไหลเข้ามาเทมา ว่าซั้นเด้ มื้อนี้ได้คำตอบก่อนนอนเป็นที่เรียบร้อยแล้วเนาะ คลิปนี้น่าจะฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ไผมีคำตำหนิติชม คำคิดคำเห็น ขอความกรุณาส่งข่าวมาใต้คอมเมนต์ อยากตำหนิติเตือนเจบ่าวลาว ก็สามารถเขียนมาใต้คอมเมนต์ได้ จะขอขอบบุญขอบคุณ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี